잠깐! 지금 에어컨에서 퀴퀴한 냄새 나지 않나요? 그 냄새 그냥 두면 절대 안 됩니다. 여러분의 에어컨 내부에서는 지금 곰팡이와 각종 세균들이 그야말로 뷔페를 차리고 있답니다. 이런 상태로 에어컨을 계속 켜면 우리 가족의 호흡기에 정말 치명적인 영향을 줄 수 있어요. 심지어 에어컨 내부 배수구가 막혀서 물이 새는 누수까지 발생할 수 있다는 사실 알고 계셨나요? 더 늦기 전에 이 문제를 반드시 해결해야 합니다. 고압 세척으로 에어컨 내부에 서식하는 곰팡이들을 아주 시원하게 날려버리세요. 생각만 해도 속이 다 후련해지지 않나요? 에어컨 청소 더 이상 미루는 것은 정말 큰 죄입니다. 지금 바로 네스트 솔루션에 연락해서 우리 가족이 건강과 집을 지키세요.